우와. 여기 이거 표시가 없다. 그렇구나. 와, 진짜 예쁜데? 모텔 비싸야겠다. 콩나물을 지금 기르고 있단 말이야. 한 4일 됐는데 원래 콩나물이 되면은 대구찜을 해 먹어야 되겠다. 알겠어. 근데 콩나물이 아직 쌀이 이만큼 났어. 아시아 마켓도 있더라. 아시아 마켓 저기 끝에 완전 여기 콩나물은 없고 아까 원래는 냉장고가 저기 안에 들어가 있었고 내 작은 냉장고가 여기 벽 저쪽에 있었거든. 이거는 공용이에요, 봐? 공용인데 그 아저씨한테 저번에 내가 여기 처음 이사 온 날 일본 사람. 맛있네. 바닷가 냄새. 그러니까 너 여기 내리자마자부터 나던데. 그래서 난 내가 착각한 줄 알았어. 그래? 저 배? 저쪽에서는 공부요. 상관없나 보다. 건널까?
사던 그 홍합이 아닌데? 아 맛있다.